이번 시간에는 스타일 시트 생산성을 향상시켜주는 유용한 도구이죠. 변수에 대해서 알아보겠습니다. 우리가 CSS 구문을 이용해 스타일 시트를 작성하다 보면 같은 속성 값을 반복해서 사용하게 되는 경우가 많습니다. 같은 색상을 계속 사용한다거나 여러 요소의 너비나 높이가 같은 경우도 있고요. 또 포지션이나 디스플레이가 같은 경우도 상당히 자주 발생합니다. 같은 속성 값을 반복해서 사용하는 일이 나쁜 것은 아니고 필요하다면 피할 수 없는 일이기도 한데요. 그러나 자주 반복되는 스타일이 많으면 많을수록 코드를 관리하고 수정하는 일이 번거로워집니다. 예를 들어 아래와 같은 스타일이 있다고 해볼까요? 모든 색상이 빨간색으로 지정되어 있는 것이 보이는데요. 만일 이 상황에서 색깔을 전부 노란색으로 바꿔달라는 요청이 들어온다면 우리는 빨간색이 지정된 부분을 모두 탐색해서 노란색으로 변경해야 하고요. 이 경우 빨간색이 사용된 부분이 많으면 많을수록 할 일도 많아지고 실수를 범할 확률도 높아집니다. 이런 상황을 마주하게 되면 CSS는 정말 귀찮은 언어구나 라는 생각이 안 들 수가 없죠. 사스의 여러 구문은 기존의 CSS가 가진 불편사항을 해소하는 데 초점을 두고 있는데요. 여기서 말씀드릴 변수 또한 마찬가지입니다. 앞서 확인한 불편사항은 변수로 어느 정도 해소할 수 있습니다. 사스의 변수는 스타일 시트에서 재사용할 정보를 저장하는 방법입니다. 색상, 글꼴, 사이즈 등 재사용하고자 하는 모든 CSS 값은 변수라는 걸 만들어서 저장하고 또 재사용할 수 있습니다. 사스에서 변수를 만들기 위해서는 $기호를 사용해야 하는데요. 아래 예시를 보겠습니다. 보시면 맨 윗줄에서는 $main color 라는 이름 뒤에 red 속성 값을 지정해 두었습니다. 앞에 $가 붙은 main color가 바로 변수의 이름이 되는 거고요. 변수 이름 뒤에 속성 값을 지정하면 변수가 완성됩니다. 변수를 만드는 작업을 변수 선언이라고도 합니다. 변수 선언 후에는 변수명이 속성 값을 대신해 사용될 수 있습니다. 바로 아래에 div 선언문이 보이시죠? red가 들어갔으면 하는 모든 자리에 red 대신 변수명 main color를 써둔 것이 보입니다. 이렇게 변수를 값 대신 사용한 상황에서는 해당 값을 대신해 다른 값을 채워 넣기가 한결 수월합니다. 빨간색으로 되어 있는 부분을 전부 노란색으로 바꾸고 싶다면 그런 경우 변수에 지정되어 있는 값만 옐로우로 딱 바꿔주면 자동으로 모든 메인 컬러가 옐로우가 됩니다. 어떠세요? 한결 편해졌다는 걸 부정할 수 없죠? 사스 스타일 시트 내에 있는 변수 선언이나 변수 사용 부분은 역시나 컴파일이 되고 나면 최종 결과 파일에는 표시되지 않습니다. 컴파일을 하고 나서 보면 스타일 시트는 CSS 문법에 맞는 결과로 잘 빌드된 것을 확인할 수 있습니다. 변수를 사용할 때 알아두면 좋은 사항 몇 가지를 추가로 소개하겠습니다. 일단 변수는 사용 시 따로 개수 제한이 정해져 있지는 않습니다. 아예 안 만들어도 되고 아주 여러 개를 만들어도 괜찮아요. 다만 코드가 지저분해지거나 가독성을 저해할 수도 있으니까 너무 남용하지는 않는 것이 좋겠습니다. 또한 기본적으로 변수의 이름을 지을 때는 사용자가 원하는 이름으로 자유롭게 정할 수가 있습니다. 다만 값의 정체성을 나타내는 직관적인 이름을 사용할 것을 권장드립니다. 끝으로 변수 이름 작성 시에는 영문자와 숫자를 사용해야 하고요. 마이너스나 언더바 외에 특수 기호는 사용할 수 없다는 점도 기억해 주시면 좋겠습니다. 네, 그러면 바로 실습에 들어가도록 하겠습니다. 옆에는 에디터, 오른쪽에는 브라우저가 열려 있고요. index.html 상태는 여전히 똑같습니다. 바디에다가 버튼을 3개 추가하고 바로 시작해 볼게요. 자, 그런 다음 우리 스타일 폴더에다가 main.scss 생성하도록 하겠습니다. 자, 그런 다음 우리는 이제 버튼 3개에다가 각각 스타일을 선언해 줄 건데요. 모든 버튼이 버튼 색깔과 글자 색은 동일하지만
다른 세부적인 스타일이 조금씩 다르다라고 가정하고 만들어 보도록 하겠습니다. 자, 코드를 보시면 앰퍼샌드 기호를 사용해서 상위 선택자를 참조했죠. 그리고 nth child를 이용해서 첫 번째, 두 번째, 세 번째 버튼에 각각 스타일을 지정하였습니다. 컬러와 백그라운드 컬러는 동일한데 위스가 서로 다른 버튼 스타일이 만들어졌고요. 이제 라이브 사스 컴파일러로 빌드를 해서 결과 보도록 하겠습니다. 빌드. 네, 컴파일이 완료가 됐으니까 끄겠습니다. 끄고 콘솔 끄고 새로 고침 하면 네, 이렇게 못생긴 버튼 3개가 각각 만들어진 것을 확인할 수 있습니다. 자, 그런데 여기 보시면 화이트랑 토마토라는 색깔들 있잖아요. 이 색깔들은 모든 버튼에 같이 사용이 되는 스타일들입니다. 위스만 서로 다르잖아요. 이럴 때 변수를 사용해 주면 공통된 스타일을 관리하는데 도움이 된다라는 이야기입니다. 자, 변수 만들기 규칙 기억하시죠? 일단 $사인으로 시작합니다. 그리고 영문자, 숫자 또는 언더바나 하이픈을 이용해서 만들 수가 있고요. 여기서는 메인 컬러라고 해보겠습니다. 메인 컬러는 버튼의 메인 컬러를 의미하고요. 토마토라고 해볼게요. 네, 이러면 변수 하나가 만들어졌습니다. 메인 컬러라고 하는 이름의 변수이고요. 이는 토마토 대신에 사용될 속성 값입니다. 그래서 우리는 이 메인 컬러를 토마토가 들어가야 할 자리에 대신 집어넣어 줄 수가 있어요. 네, 그 다음 화이트 마찬가지입니다. 컬러 같은 경우에도 다 화이트이기 때문에 변수 하나로 정의해서 재사용하는 방식을 써도 돼요. 이번에는 폰트 컬러라고 이름을 지어 보겠습니다. 네, 폰트 컬러라는 변수를 만들었고요. 화이트라는 값 대신에 쓸 수 있도록 했습니다. 그리고 모든 컬러에다가는 폰트 컬러 화이트를 대신해서 집어넣은 것을 볼 수가 있어요. 이렇게 해주고 나서 컴파일, 새로 고침 해도 달라지는 건 없습니다. 달라지는 게 없는데 굳이 왜 변수를 사용할까요? 네, 이것은 코드를 수정해야 하는 상황의 편의를 고려한 방식입니다. 자, 보시면 우리 메인 컬러라는 부분이 다 토마토잖아요. 근데 만약에 변수를 쓰지 않고 여기에 다 그냥 토마토라고 써 있었다고 해볼게요. 그런데 우리의 메인 컬러가 어느 날 갑자기 오렌지로 바뀌어 버렸어요. 그러면 여기를 오렌지로 고치고 여기도 오렌지로 고치고 또 여기도 오렌지로 고치는 귀찮은 작업을 수행해야겠죠. 그러나 이와 같이 변수를 사용한 상황에서는 여기만 오렌지로 바꿔주게 되면 한 방에 수정이 완료됩니다. 자, 라이브 사스 컴파일러 되고 있죠? 새로 고침하면 네, 이렇게 오렌지색으로 바뀐 것을 확인할 수 있습니다. 이렇게 변수를 사용하면 코드를 수정 또는 관리하기가 편하다 되겠고요. 변수를 소개하는 과정에서 제가 한 가지 또 강조한 이야기가 있었죠. 뭐냐면 변수의 이름을 지을 때는 가능한 직관적인 이름을 사용하자 였습니다. 지금 여기 오렌지는 우리 버튼의 색상이죠. 버튼의 색상을 메인 컬러라고 했습니다. 메인 컬러라고 이름을 지어 놓으니까 이 오렌지는 주로 사용되는 테마 컬러구나 라는 것을 바로 알 수가 있어요. 그런데 만약에 여기다가 메인 컬러라고 안 하고 제 이름을 넣었어요. 유노 이렇게 넣었습니다. 그러면은 이거를 보는 사람은 이게 뭔지 알 수가 없겠죠? 유노가 도대체 뭐야? 이렇게 나오는 겁니다. 그래서 가능하면 변수의 이름은 직관적인 게 좋겠고요. 폰트 컬러도 마찬가지 직관적인 이름을 사용하고 있습니다. 자, 이렇게 변수 사용에 대해서 간단히 알아봤는데요. 노파심에 한 가지만 더 말씀을 드리자면 변수에는 이런 식으로 색깔 같은 키워드만 들어갈 수 있는 게 아니고요.
단위를 포함한 숫자 같은 것도 들어갈 수 있습니다. 이것도 한번 해볼게요. 네, 100픽셀을 변수의 값으로 저장하고 있죠. btn-width입니다. btn-width는 버튼의 너비란 뜻이겠죠. 버튼의 너비를 100픽셀로 지정해서 여기다가 각각 넣어도 괜찮습니다. 단위를 포함한 숫자 당연히 괜찮고요. 이와 같이 재사용하고자 하는 CSS 값이라면 뭐든지 변수에 대입될 수가 있다. 이것을 잊지 말고 연습할 때 참고를 해보시면 좋을 것 같습니다. 네, 이상인데요. 생각보다 변수는 어렵지 않은 개념이죠. 어렵지 않고 편리하기만 한 좋은 기능이니까 사스를 공부하신 분들이라면 가능한 변수를 적극적으로 활용해서 코드를 효율적으로 작성하는 연습 많이 해보시기를 바라겠습니다. 이번 시간의 내용을 정리합니다. 우리가 CSS 스타일을 작성하다 보면 속성 값을 반복해서 사용하는 경우가 많이 있는데요. 사스의 변수는 스타일 시트에서 재사용할 정보를 저장하는 아주 좋은 방법입니다. 변수를 하나 만들고 재사용할 정보를 저장해 놓으면 변수의 이름이 그 값을 대신해서 코드 내에서 계속적으로 사용될 수가 있게 되고요. 이렇듯 변수는 상당히 유용하지만 가독성을 고려한다면 남용하지 않는 것이 좋겠습니다. 또한 변수명은 자유롭게 정할 수 있지만 가능한 직관적인 이름을 사용하는 것이 코드의 사용성을 높이는 데 좀 더 도움이 되겠습니다. 네, 이상으로 변수에 대한 수업을 마치도록 하겠고요. 다음 영상에서도 유용한 사스 구문을 함께 학습해 보도록 하겠습니다. 감사합니다.